냉동시키면 식품의 질이 떨어진다고 생각하지만 놀랍게도 영양소가 더 풍부해지는 5가지 식품이 있습니다. 팽이버섯을 얼리면 단단한 세포벽이 찢어지면서 세포속 키토산이 더 증가합니다. 키토산은 체지방을 분해시켜 다이어트에 도움을 줍니다. 브로콜리를 얼리면 비타민C가 잘 보존되고 식이섬유, 미네랄 등 영양소의 흡수율이 높아집니다. 두부를 얼리면 영양소가 응축되어 생두부보다 단백질이 무려 7배나 증가합니다. 블루베리를 얼리면 항산화 성분인 안토시아닌 농도가 더 높아집니다. 땅속 보약인 당근을 얼리면 베타카로틴 농도가 증가합니다. 암 예방과 노화 방지에 도움이 되며 체내 흡수율이 높아집니다.